บางคนเปิ้นฮับก๊อกไปแล้ว ฮับตี้อุปกรณ์หล่อเตียนไปแล้ว เปิ้นก็จะเข้าตรงนั้นแหละนะ บางคนอาตมาภาพต้องเป๋นจราจรเฉพาะกิจนะ จราจรเฉพาะกิจ ถามว่าเหนื่อยก็เหนื่อย บางทีก็อาจจะไปโจ๋นนะ โยมป้อโยมแม่ตี้เป๋นสุภาพสตรีไปพ่อง ก็บ่เป๋นหยัง เฮามีเจตนาในตางบ่ดีอะนะ เพราะฉะนั้นญาติโยมสาธุชนตังหลาย ภาพเหล่านี้อาตมาภาพบันทึกเป๋นวิดีโอเอาไว้ แล้วก็จะถวายหื้อครูบาอาจ๋ารย์เอาไปผ่อว่า ครั้งนึ่ง 30 มิถุนา ทำมาอย่างเป๋นระบบระเบียบ มันจะเป๋นต๋ำนานต่อไป หมู่เฮาเราเจ้าข้าก็จะได้บันทึกจารึกเป๋นรูปเป๋นร่าง เปิ้นฮ้องว่าหนังต้วงได้เนาะ ภาพยนตร์ตี้เป๋นวิดีโอเนาะ ก็ต้องจัดฉายจัดถ่ายตี้ไหนตี้นี่ ถือว่าทุกคนทุกท่านได้มาเหยียบมาย่ำ ได้จ้วยกั๋นคนนั้นคนนี้นะ หลายสิ่งหลายอย่าง ส่วนรายละเอียด รายรับรายจ่ายอะหยังนั้น วันพูกนี้จะได้จัดก๋านอธิบายสาธยาย เอามาประกาศ แล้วก็รวบรวมเป๋นบัญชี ถวายท่านพระครูอภิวัฒนวิกรมแหมกำนึ่ง ทีแรกวันนี้จะขึ้นมาร่วมงานวัดผาจ้อ มาไล่ผ่องาน โอ้ กะเดียวก็ วันนี้วันศีล โดยญาติโยมก็บางคนเปิ้นก็จะมาวัดเนาะ ก็ต้องเอาไว้โอกาสต่อไป ไปบ่ได้แต๊ๆ สองคน ท่านอาจ๋ารย์เค ท่านอาจ๋ารย์แดงก็เตรียมกั๋น เออ วันศีล อาตมาภาพก็จะต้องไปวัดกู่งูลืนนะ ขวายมา ไปกู่งูลืน บ่ายมาก็จะไปเตสนาธรรมในหมู่บ้านเนี่ย เปิ้นทำบุญ ก็จะเอากั๋นวันเนี้ย มันเป๋นเดือนดับเนาะ เป๋นเดือนดับตวย เปิ้นจะหื้อความเป๋นสิริมงคลเนาะ วัดป่าซางงาม วัดหนองเงือก เปิ้นก็จะมีงานสรงน้ำ งานบางสิ่งบางอย่างนี่เฮา ตี้มันปลีกตั๋วได้ก็ปลีกตั๋วไปเนาะ เพราะฉะนั้นถือว่าอู้กับท่านพระครูกัลยาว่า ว่ากั๋นอย่างอั้นอย่างอี้เนาะ เพราะฉะนั้นอาตมาภาพทำงานอยู่เรื่อยๆ ทำงานอยู่ต่อเนื่อง งานศาลาปะรำผามตองตี้ญาติโยมสาธุชนหันตะวานี่ก็จะใจ๊งานไปเรื่อยๆ วันตี้ 11 ตี้จะเถิงเดือนหน้าก็จะมีงานตอดผ้าป่า เปิ้นตานห้องน้ำ ชำระก้าห้องน้ำ เพราะห้องน้ำก็จ่ายไปร่วม 300,000 แล้วนะ 300,000 กว่าบาท เป๋นเงินของก๋าง ของเงินน้องควายเนาะ เงินน้องควายก็ต้องเอาจ่ายก่อน ปะรำผามเต็นท์นี่หมดเป๋นแสน หมดเป๋นแสน จะได้เต้าใด บ่ได้เต้าใดก็บ่ได้ไปเคียดไปเข่ง ได้เต้าใดก็เอาเต้าอั้นอะนะ ทั้งนี้ทั้งนั้นบางสิ่งบางประก๋าน แต่ว่าครูบาอาจ๋ารย์ก็นิมนต์มา ตี้มาจัดรายก๋าน บางท่านก็ส่งตั๋วแทนมา เฮาก็บ่ว่างานก็ประดับประดอยกั๋นไป แต่ครูบาอาจ๋ารย์ก็ติงหน้อยนึ่งว่าบางอย่างนี่บ่หื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋นเต้าตี้ควร อู้ไปต๋ามเนื้อผ้า บางรูปนี่เปิ้นก็ดีอยู่แล้ว กราบอนุโมทนาไว้เหนือเกล้าเหนือหัว บางรูปนี่บ่ค่อยหื้อความสำคัญในกิจก๋านส่วนรวม อันเปิ้นไปว่า สุขาสังฆัสสะสามัคคี ญาติโยมเปิ้นก็อยู่เป๋นเกิ่งบ้านเกิ่งเมือง เกิ่งงานเกิ่งก๋านเนาะ แต่ครูบาอาจ๋ารย์บางรูปบ่จ๋ำเป๋น คือบ่ค่อยจะเข้าหน้าแขก บ่ค่อยจะเข้าหน้าคนนัก นึ่ง เพราะบ่สร้างความสำคัญในตั๋วในต๋น หื้อเกิดเป๋นเพชรอยู่แล้ว เป๋นมณีอยู่แล้ว เป๋นอันทองคำอยู่ในตั๋ว แต่บ่ค่อยจะขัดสีฉวีวรรณ บ่ค่อยจะชำระล้าง บ่เปล่งรัศมี หื้อคนนั้นได้ฮู้จัก คนนี้ได้คุ้นเคย วิสาสาปรมาญาติ ความคุ้นเคยเป๋นเสมือนญาติ บางท่านตี้ทำอยู่แล้วก็ขออนุโมทนา เพราะฉะนั้นเกล้ากระผมอาตมาภาพก็ได้ทำงานด้านนี้มา แม้ญาติโยมบ่เกยฮู้จัก เปิ้นก็ค่อยหัน อู้หื้อเปิ้นได้เข้าใจ๋ อู้หื้อเปิ้นฮู้เรื่อง อู้หื้อเปิ้นได้เรื่อง อู้หื้อเปิ้นได้นำเรื่องไปประพฤติปฏิบัติได้ ทุกคนทำได้เหมือนกั๋นหมด แต่จิตใต้สำนึกว่าจะทำหรือไม่แค่นั้นเอง ถ้าเฮาทำ เฮาก็เป๋นตี้ไหว้ตี้สาตี้สักการะปู๋จา ครูบาเจ้าสรีวิชัย ถ้าเป๋นจาวบ้านเฮาเนาะ เปิ้นก็เป๋นปี้น้องชุมชนคนเผ่า อู้ภาษาจาวบ้านเฮา เปิ้นก็เป๋นกะเหรี่ยงเนาะ เฮายังไหว้กะเหรี่ยงเฮาอยู่พื้นดินราบ เพราะอะหยัง เพราะเปิ้นมีศีล ศีลเป๋นรัศมีเปล่ง อาตมาภาพก็ดี ท่านพระครู ผอ. ก็ดี อาจ๋ารย์ทุกรูปเป๋นส่วนน้อยๆ นะ ตี้ปากั๋นจัดรายก๋านหื้อญาติโยมได้ทำ อาตมาภาพก็ บางคนเปิ้นก็มาใค่ฮู้จักต้าน ผอ. เปิ้นก็ใค่ฮู้จัก ต้าน ผอ. ก็อยู่ตั้งใจ๋ส่งเสริม ตั้งใจ๋สนับสนุน บ่ต้องไปทำลายนะ อันประเภทมือบ่พายน่ะ บ่ต้องเอาเท้าไปลาน้ำ มันตึงบ่ดี บ่ดีแก่ตั๋วต๋นคนทำนั่นแหละญาติโยม มีเป๋นธรรมดา ก๋านจัดก๋านจัดงานของวัดจ๊างก๊ำแต่ละเตื้อ อาศัยเจ้าอาวาสทำแต๊ ลูกวัดก็ทำตวย สาธุชนก็ทำจ้วย นี่ เจ้าอาวาสทำแต๊ ลูกวัดก็ทำตวย สาธุชนก็ทำจ้วยนะ ทำแต๊ ทำตวย ทำจ้วย ทุกสิ่ง งานใหญ่ก็จะเป๋นงานน้อย งานน้อยก็จะเป๋นงานเบา งานบาง ไปเรื่อยๆ อย่างวันเนี้ย ตี้ผาจ้อ มีครูบาอาจ๋ารย์เป๋นหลักอยู่หลายรูป หลวงพ่อเจ้าคณะอำเภอเป๋นหลักใจ๋ ครูบาอาจ๋ารย์ก็เป๋นหลักงานเนี่ย ญาติโยมสาธุชนก็เป๋นหลักสนับสนุนนี่ เฮาก็จ้วยกั๋นคนละหลักคนละหลักอะ เพราะฉะนั้น ตอกเฮามัดเพื่อจะหื้อก๊ำจุน ขันชะเนาะเฮาขันเพื่อจะหื้อสิ่งนั้นๆ มันอยู่ เหล็กตี้มันอยู่ในเสาปูน เปิ้นก็มัดเหล็กมัดเสาเนาะ หื้อมันเกาะกุมลุมลา เจ้นเดียวกั๋น พุทธบุตรต้องเป๋นผู้ฮู้ เป๋นผู้ตื่น เป๋นผู้เบิกบาน เพราะฉะนั้นศรัทธาบ้าน ศรัทธาสาธุชนแต่ละบ้าน ต้องคำนึงเถิงวัด เจ้าอาวาสจะทำอะหยังบ่ค่อยจะถูกใจ๋กา เจ้าอาวาสจะทำอะหยังบ่ได้ผลประโยชน์จากเปิ้นกา ส่วนมากยุคปัจจุบันเนี่ย เข้าหาตุ๊หาพระ เปิ้นฮ้องว่า สังฆัง สรณัง คัจฉามิ เพราะอะหยัง เพราะเถิงแล้วยืมสตางค์ อาตมาภาพก็ยืม เขายืมไปหลายปันหลายหมื่นนะ แม้กระทั่งพระเจ้าพระสงฆ์เฮาก็เหมือนกั๋น ยืมสตางค์ไป ยืมมันต้องใจ๊นะ อาจจะใจ๊เวลาเนาะ ยืมมา 5 บาท อาจจะใซ้ไปเหียก่อน 2 บาทเกิ่งเนาะ ยืมมา 2 บาทเกิ่ง อาจจะใซ้ไปเหียสัก 2 บาทเนี่ย อย่างงานคราวนี้ก็เหมือนกั๋นนะ อาตมาภาพก็บ่ใจ้ว่ามีเงินก๋องอยู่หั้น แต่อาศัยญาติโยมสนับสนุนได้พอสมควร น้ำท่วมมันตึงบ่เต๋มไหนะ เฮาจะไปหวังเอาก้าได้ตลอดเวลามันก็คงเป๋นไปบ่ได้นะ เพราะฉะนั้นอย่างตะวานะ ได้เลี้ยงก๋วยเตี๋ยวญาติโยมสามจุด จุดตี้นึ่งก็เป๋นของวัด จุดตี้สองก็เป๋นของวงศาคณาญาติอาตมา สกุล ทิพย์มณี จากอำเภอเมืองจังหวัดลำปูน ตี้ยังมีชีวิตอยู่เปิ้นก็มากั๋น แล้วก็ปี้น้องตางเจียงใหม่ แม่เกียงคำ หลวงโปธา แม่แก้ว แม่นามสกุลหลวงโปธาเนาะ ตางเจียงใหม่เปิ้นก็มา อันนี้ก็ถือว่าแม่เอื้องไพร หลวงโปธา เปิ้นก็ปากั๋นมานะ ตลอดจ๋นโฮงตานข้าวนั้นข้าวนี้ อะหยังซึ่ง 60 กว่าโฮง หื้อพระเณรไปไล่เนาะ ตางเจียงใหม่เปิ้นก็มา อันนี้ก็ถือว่าแม่เอื้องไพร หลวงโปธา เปิ้นก็ปากั๋นมานะ ตลอดจ๋นโฮงตานข้าวนั้นข้าวนี้ อะหยังซึ่ง 60 กว่าโฮง หื้อพระเณรไปไล่นับผ่อ แต่ละคนก็เอามาเพื่อจะเลี้ยงต๋ามสมควรแก่ฐานะของแต่ละท่าน ปี้น้องตางอันเหล่าแมว ปี้น้องตางอันหนองสลิงปู้น เปิ้นก็จ๊าไปหน้อย ภัตตาหารเพลก็เลยเอามาเลี้ยงศาลาก็ดี ญาติโยมตี้เปิ้นมาจ้วยเก็บบ่าล็อกก๊อกแก๊กกั๋น เมื่อแลงเป๋นน้ำพริกเขือส้ม ไส้อั่วเนาะ เอาเลี้ยงกั๋นไปหื้อมันแล้ว เพราะฉะนั้นก๋วยเตี๋ยวก็บางคนก็เวียนกิ๋นวันค่ำ เฮาก็บ่ว่านะ คือเลี้ยง กรณีเข้าใจ๋เรื่องโฮงตานนี่อย่างนึ่ง โฮงตานคือก๋านหื้อ บ่ใจ้โฮงตานคือก๋านห่อนะ ทุกตี้นะ อาตมาภาพ 10 กว่าท่านตี้ได้เจรจาโจทนากั๋น บางคนนี่เถิงเป๋นโขดเป๋นแก๊น เป๋นโขดเป๋นเกียด เพราะหยัง เพราะท่านตั้งใจ๋จะมาเลี้ยงหื้อคนจ๋ำนวนนักได้กิ๋นได้บริโภค แต่บางคนก็มี เปิ้นฮ้องว่าประเภทปะทะปรมะ มาตึงจะหวังได้อย่างเดียว มาเพื่อจะหวังได้สิ่งนั้นสิ่งนี้อย่างเดียว คือไม่เคยให้ จะฮับอย่างเดียว เพราะฉะนั้นแต่ละคนมาก็หลายหลากนะ บางคนเปิ้นยังตั้งบ่แล้ว แต่ก็ลู่จะเอาอันนั้น ลู่จะเอาอันนี้ อันนี้ในวิดีโอมันมีหมดอะญาติโยม เพราะจะได้ฉายเอาไว้ผ่อ บ่ใจ้ว่าไปเก็บตกนะ เก็บความบกพร่องมาปรับปรุงเปลี่ยนแปลงว่าแก้ไขอย่างใด เพราะฉะนั้นเฮาต้องทำงานแล้วประเมินงาน ประเมินงานเป๋นอย่างอั้นอย่างอี้เนี่ย ต้องเอามาแก้ไข ปี๋ต่อๆ ไปครูบาอาจ๋ารย์ได้ทำก็จะได้เอาไปเป๋นข้อพินิจพิจารณา เพราะฉะนั้นอาตมาภาพก็ได้ทำหน้าตี้เจ้าอาวาส อาจจะบ่สมบูรณ์เต๋มร้อย สำหรับส่วนตั๋วอาตมาภาพนี่ก็สัก 75% นี่ก็ถ้าจะได้อยู่เนาะ ตะวานี่นะ 70 คะแนน ถ้าจะได้ 30 คะแนนก็ถือว่าอาจจะมีข้อบกพร่อง หรืออาจจะดี 30 กานะ หรืออาจจะดี 30 บกพร่อง 70 เฮาก็บ่ว่า ยินดีน้อมฮับด้วยใจ๋อันบริสุทธิ์แต๊ๆ นะ เพราะฉะนั้นทุกครั้งทุกโอกาส อย่างงานอาตมาภาพเคยทำงานออกเมรุพระราชทานเพลิงศพถวายหลวงปู่ ก็ทำแบบนี้แหละ เจ็ดแปดแฟ้มเนาะ ทำแล้วเก็บ ทำแล้วจด ทำแล้วบันทึกนะ ลาต๋ามลาก็คณะกรรมการวัดช่วงนั้นก็ยังบ่ค่อยจะปอใจ๋นะ เพราะว่าต้องเป๋นรายละเอียด ญาติโยมอาจจะตรวจสอบได้อะหยังได้ มันเป๋นงานของวัดนะ เพื่อวัดเพื่อวา แต่ทั้งนี้ทั้งนั้นใผจะไปจะมาเต้าใดก็แล้วแต่ ใผบ่ไปบ่มาก็แล้วแต่ เพราะฉะนั้นอยู่ตี้ไหน บ่เป๋นคนเนรคุณตี้นั้นๆ เฮาได้ถ่ายหนัก เฮาได้ถ่ายเบา เฮาได้ถ่ายสิ่งบ่ดีตังหลาย เกิดขึ้น ณ ตี้นั้นก็ต้องเผี้ยวผัดปัดกวาด จิตใจ๋เฮาก็ยิ่งสำคัญ เปิ้นฮ้องว่า 3 วัน จิตใจ๋อาจจะมัวเมาหลงตังนั้นตังนี้ได้ เพราะฉะนั้นถือว่าทุกสิ่งทุกอย่างมันมาจากน้ำใจ๋นะ น้ำใจ๋ คุณค่าแห่งน้ำใจ๋ โบราณเปิ้นถึงบอกว่า มโนปุพพังคมาธัมมา มโนเศรษฐา มโนมยา มนสา เจ ปสันเนนะ ภาสติวา กโรติวา ตโตนัง สุขมันเตเวติ ฉายาจะอนุปายินีติ นะ เพราะฉะนั้นอันนี้เป๋นธรรมะตี้จะน้อมนำมาอู้หื้อญาติโยมได้ฟัง ปฏิการะต่อบุญแตนคุณข้าวน้ำญาติโยม เรื่องของความสำคัญของใจ๋ ความสำคัญของใจ๋นั้นมีอานิสงส์อย่างใด อันดับตี้นึ่งก็คือ จิตใจ๋เฮาต้องยกระดับอยู่ตลอดเวลา นึ่ง ระงับวิตก ความวิตกกังวลตังหลาย หมายถึงมันจะเป๋นปฏิปักษ์ต่อความสงบ จิตตี้กึ๊ดกังวลถึงเรื่องต่างๆ อยู่เสมอนั้น เป๋นสาเหตุแห่งความเครียด เป๋นสาเหตุแห่งโรคภัยไข้เจ็บหลายประก๋าน โดยเฉพาะโรคจิต โรคประสาท เป๋นต้น แต่กระแสน้ำธรรมกำสอนตี้ครูบาอาจ๋ารย์ พระเถรานุเถระได้อู้ได้จ๋าแต่ละรายก๋านก็เป๋นหลักใจ๋หื้อญาติโยม เอาไปซ่วย เอาไปล้าง เอาไปชำระสะสาง หื้อประคองจิตใจ๋ บ่หื้อหลงใหลไปต๋ามกระแสแห่งความกังวล ปลุกใจ๋หื้อเกิดสติและเกิดปัญญา สามารถสลัดความกังวลไปได้ในระดับนึ่ง เมื่อจิตปราศจากความกังวลแล้ว จิตก็หลุดพ้นจากความวุ่นวาย เป๋นจิตสงบพบแสงสว่าง หันตางแก้ตุ๊กข์ หันตางแก้ปัญหา ปาหื้อเกิดความสุขใจ๋ได้ ประก๋านตี้สอง ยกระดับจิต หมายความว่าต๋ามธรรมดาคนทั่วไป ใจ๋บ่ค่อยจะมั่นคง บางเตื้อก็ใจ๋ดี บางทีก็ใจ๋ดำ บางครั้งก็ใจ๋ต่ำ บางโอกาสก็ใจ๋สูง ใจ๋ต่ำ มีอาก๋านมัวเมา หลงใหล ใจ๋ลอย สิ้นคิด ซึ่งเป๋นจิตตี้มีปัญหา ถ้าบ่รีบแก้ไข ใจ๋จะตกต่ำทะเลถลำ ไปสู่ความสกปรก โสโครก ปฏิกูลขุ่นมัว ใจ๋จะก๋ายเป๋นถังขยะ ก่อหื้อเกิดความหมักหมมตางอารมณ์ขึ้นมา ฉายความบึ้งบูด ฉายความบึ้งตึง ปูดออกมาตางใบหน้า ขณะหลายอาจ๋ารย์เปิ้นก็สอนกั๋นต่อๆ มาว่า ใจ๋เฮาเนี่ยเป๋นจาใด ชอบบูดในต๋อนเจ๊า ชอบบูดในต๋อนเจ๊า ชอบเน่าในต๋อนเพล ชอบเน่าในต๋อนเพล ชอบเหม็นในต๋อนค่ำ ชอบเหม็นในต๋อนค่ำ หน้าคว่ำตลอดก๋าล หน้าคว่ำตลอดก๋าล สรุปแล้ว คนตี้เป๋นเจ้าอารมณ์ เขาจึงประพันธ์กำกรอนสอนใจ๋เสมอๆ ว่า ชอบบูดในต๋อนเจ๊า ชอบเน่าในต๋อนเพล ชอบเหม็นในต๋อนค่ำ หน้าคว่ำหน้าง่ำตลอดเวลา ท่านผู้ใดมีนิสัยแบบนี้ ควรแก้ไข อย่าปล่อยทิ้งไว้เลย จักเป๋นอันตราย เพราะอะหยัง โซ่ต้องแก้ กุญแจต้องไข ต่อใจ๋ต้องข่ม อารมณ์ต้องฮู้ตันนะ โซ่ต้องแก้ กุญแจต้องไข ใจ๋ต้องข่ม อารมณ์ต้องฮู้ตัน ก๋านฟังน้ำฟังธรรมเป๋นก๋านยกระดับจิตขึ้นสูง หื้อกึ๊ดเถิงแต่กุศลคือปารมีตี้เพิ่มเติม นึกเถิงพุทธคุณ คุณของพระพุทธเจ้า นึกเถิงธรรมคุณ คุณธรรมธรรมของพระธรรมเจ้า นึกเถิงพระสังฆคุณ คุณของพระอริยสังฆเจ้า และกึ๊ดเถิงบุญตี้เกยทำ กรรมตี้สุจริต สภาพจิตตี้แจ่มใส จิตใจ๋ตี้บ่ขุ่นมัว กระแสธรรมเป๋นเครื่องกรองอารมณ์ แปรระดับจิตนะ โดยทำจิตหื้อเป๋นน้ำใส ทำใจ๋หื้อเป๋นน้ำเย็น บ่ใจ้ว่าทำจิตหื้อเป๋นน้ำเดือด น้ำฮ้อน ทำใจ๋หื้อเป๋นน้ำลวกไก่ บ่ใจ้อย่างอั้นนะ เพราะธรรมะเป๋นดุจน้ำเย็นใส ใสสะอาด ใสสว่าง จากความหมุ่นขุ่นมัว ดังบาลีเปิ้นว่า ธัมโม ระหะโท อะกัตถโม นะ ธัมโม ระหะโท อะกัตถโม แปลว่าธรรมะเป๋นเหมือนห้วงน้ำตี้เย็นใส จ้วยระดับจิตใจ๋หื้อใสสะอาดเยือกเย็นฉะนั้น ประก๋านตี้สาม พิชิตนิวรณ์ หมายเถิงทำใจ๋หื้อไปใน หื้อบ่หื้อเป๋นทาส ทำใจ๋หื้อเป๋นอิสระของนิวรณ์ทั้งปวง อาวรณ์ อาวรณ์ก็คือกิเลสเครื่องกั้นใจ๋ นิวรณ์น่ะคือกิเลสเครื่องกั้นใจ๋ บ่หื้อติดต่อกับคุณงามความดี เปิ้นเปรียบเหมือนว่าสวิตช์ไฟตี้ปิดไฟ ปิดไว้ย่อมกั้นกระแสบ่หื้อไปวิ่งไปเถิงหลอดไฟได้ฉันใด นิวรณ์ก็กั้นกุศลบ่หื้อเข้าเถิงจิตใจ๋ได้ฉันนั้น นิวรณ์มีห้า คือกามฉันทะ ความฮักใคร่จิตใจ๋ผูกพันในอารมณ์ตี้ชอบ มีรูปมีเสียงเป๋นต้น ประก๋านตี้สอง พยาบาท คือความกึ๊ดปองร้ายหมายขวัญ มุ่งจะทำลายคนอื่นหื้อวิบัติ สูญสิ้นสูญสลาย พลัดพรากจากจีวิต สาม ถีนมิทธะ ได้แก่ความง่วงเหงา ความง่วงเหงามึนซึม เศร้าซึม เช่น เป๋นคนขี้ใค่หลับ และเป๋นคนเศร้าซึมเพราะรับประทานอาหารนักเกินไป อันนี้เปิ้นฮ้องว่าถีนมิทธะครอบงำ ประก๋านตี้สี่ อุทธัจจะกุกกุจจะ ได้แก่ความฟุ้งซ่าน ความรำคาญ อันเนื่องมาจากได้ประสบสิ่งตี้บ่ถูกใจ๋ วิจิกิจฉา ได้แก่ความลังเล เก้เก้กังกัง บ่แน่ใจ๋ บ่ชัดเจนในเรื่องตี้จะทำ ในหลักธรรมตี้จะปฏิบัติเนี่ย ถ้าฟังพระธรรมเตสนาหรือธรรมบรรยายอย่างตี้ถูกก็คือ ตั้งใจ๋ฟัง ตั้งใจ๋จ๋ำ ตั้งใจ๋ประพฤติปฏิบัตินะ ตั้งใจ๋ฟัง ตั้งใจ๋จ๋ำ ตั้งใจ๋ปฏิบัติ ครบเถิงสามประก๋านนี้แล้ว จะปราบนิวรณ์ได้บ่ยาก บ่ยากก็น้อย ดังพระมหาโมคคัลลานะได้ฟังน้ำธรรมของพระพุทธเจ้า จ๋นบรรลุพระอรหันต์ เป๋นพระอรหันต์ในตี้สุด ประก๋านตี้สี่ ถอนทิฏฐินะ ถอนทิฏฐิก็คือความกึ๊ดผิดหันผิด ความหันว่าบุญบ่มี บาปบ่มี โลกหน้าบ่มี ดังนี้เป๋นต้น จื้อว่าความผิด เป๋นเครื่องจักนำหื้อจีวิตวิบัติบาดหมาง คนตี้หันผิดนั้นก็จะ เพราะว่าเครื่องหันนะ หันผิดนั้นก็เพราะว่าเครื่องเห็น เครื่องเห็น เครื่องหันเนาะ ชำรุด อุปมาเหมือนคนต๋าบอด ผ่ออะหยังบ่ ผ่อบ่หันอะหยัง ซึ่งต่างจากคนต๋าดี ผ่ออะหยังก็ได้สารพัด สามารถบอกได้ว่านั่นต้นไม้ นั่นภูเขา นั่นทะเล ส่วนคนต๋าบอดผ่ออะหยังบ่หัน เมื่อบ่หันก็จึงบอกบ่ได้บ่ถูกว่า ในตี้สุดก็ปฏิเสธว่า นั่นบ่มี นี่บ่มี ดังนี้เป๋นต้น ก๋านฟังน้ำธรรมกำสอนก็จะทำหื้อเกิดปัญญา เกิดสัมมาทิฏฐิ เป๋นตี้มาแห่งความรอบคอบรอบรู้ เป๋นพหูสูตร ดังพระบาลี ดังอันกำวลีกำกรสอนใจ๋เฮาว่า ก๋านฟังธรรมเหมือนสร้างถ้ำหื้อหัวใจ๋ ฟังฟังไป ได้ความรู้เกิดสูสัง คือเกิดปัญญา ใจ๋เหมือนเสือ เหมือนถ้ำ ใจ๋เหมือนเสือ ธรรมะเหมือนถ้ำคอยกำบัง หูคอยฟัง ใจ๋คอยกึ๊ด จิตสว่างเอยนะ ก๋านฟังธรรมเหมือนสร้างถ้ำไว้ในหัวใจ๋ ฟังฟังไปหื้อได้ความฮู้เกิดสูสัง ใจ๋เหมือนเสือ ธรรมะเหมือนถ้ำคอย ถ้ำคอยกำบัง หูคอยฟัง ใจ๋คอยกึ๊ด จิตสว่างเอย ปัญญาตี้เกิดเพราะก๋านฟังธรรมนั้น จักทำหน้าตี้ปรับเปลี่ยนความกึ๊ดและทิศทางแห่งจีวิตใหม่ ดังอหิงสกะจอมโจ๋ร คือองคุลิมาล เปลี่ยนจากความเป๋นโจรมาเป๋นพระอรหันต์ เพราะก๋านฟังธรรม น้ำธรรมกำสอนเหมือนยาแก้เมา จะจ้วยระงับ จ้วยดับ ความโลภ ความโกรธ ความหลง ความบ่สะอาดสะอ้าน เปื้อสบู่ เหมือนน้ำ เหมือนครีมอาบน้ำเนาะ ซึ่งก็บางทีบางครั้งก็มันเผาตั๋วต๋นเฮา จิตใจ๋เฮา หื้อหม่นหมอง หื้อมอดไหม้ หื้อมอยโมด หื้อมอยมิ่ง มอยมิดกั๋นไปนะ เปลี่ยนใจ๋หื้อมีคุณภาพสูง เปิ้นว่าธรรมะเปลี่ยนคนใจ๋ดำหื้อเป๋นคนใจ๋ดี เปลี่ยนคนใจ๋ง่ายหื้อเป๋นคนใจ๋งาม เปลี่ยนคนใจ๋ต่ำหื้อเป๋นคนใจ๋สูง นี่คืออานิสงส์ของก๋านฟังธรรมแต่ละรายก๋าน แต่ละรูป แต่ละต๋น ท่านก็ควรจะได้ในวันนั้นๆ โอกาสนั้นๆ จังหวะนั้นๆ เพราะฉะนั้นน้ำธรรมกำสอนความสำคัญของใจ๋ จึงมอบเป๋นปฏิการะแก่โยมป้อ โยมแม่ โยมปี้ โยมน้อง โยมอาว โยมอา กัลยาณมิตร สาธุชนคนดี พุทธศาสนิกชนคนงาม ในจรรยามัญญาตในเบื้องต้นว่า มโนปุพพังคมาธัมมา มโนเศรษฐา มโนมยา ดังนี้แปลว่าธรรมตังหลาย มีใจ๋เป๋นผู้นำ สำคัญตี้ใจ๋ สำเร็จมาจากใจ๋ ถ้าใจ๋กึ๊ดบ่ดี ย่อมอู้ดีทำดี เพราะก๋านทำดีนั้นเป๋นเหตุจึงทำหื้อความสุขเป๋นผล ความสุขจะตวยมาก็เหมือนกับเงาติดต๋ามตั๋ว ฉะนั้น กำว่าธรรมตังหลายโดยทั่วไปหมายถึงทุกสิ่งทุกอย่างตี้เป๋นเรื่องดีนะ ทั้งตี้เป๋นเรื่องดี ทั้งตี้เป๋นเรื่องบ่ดี ตรงกันข้ามกับกำบาลีตี้พระท่านสวดฟังบ่อยๆ ว่า กุสลาธัมมา กุสลาธัมมา พยากตาธัมมา เป๋นต้น เพราะฉะนั้นญาติโยมสาธุชนตังหลาย เนื่องจากใจ๋เป๋นธรรมชาติตี้บ่ค่อยนิ่ง ชอบกอกกลิ้งวิ่งวุ่น วุ่นวายเปลี่ยนไป ใจ๋โวยเข้าลักษณะตี้ว่า บางครั้งเป๋นมาร บางก๋านเป๋นเตวดา บางเวลาเป๋นยักษ์ บางพักเป๋นพรหม บางอารมณ์เป๋นพระ บางขณะเป๋นพาล อันเนี้ยจึงมอบหื้อบรรดาญาติโยมสาธุชนเอาไปกึ๊ดหื้อดี เวลาใดทำใจ๋หื้อใสผ่องแผ้ว เหมือนได้แก้วมีค่าเป๋นราศี เวลาใดทำใจ๋มีราคี เหมือนมณีแตกหมดลดราคา จิตค้างหื้อสอย จิตลอยหื้อดึง จิตตึงหื้อผ่อน จิตฮ้อนหื้อเย็น จิตค้างหื้อสอย จิตลอยหื้อดึง จิตตึงหื้อผ่อน จิตฮ้อนหื้อเย็น อันเนี้ยเป๋นสัจธรรมตี้ว่าเอาไว้ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย น้ำธรรมกำสอนอันเป๋นศาสนธรรมในตางพระพุทธศาสนา 84,000 พระธรรมขันธ์ หมู่เฮาเหล่าเจ้าข้าก็นำไปเป๋นข้อเตือนจิตสะกิดใจ๋ เมื่อโอกาส เมื่อจังหวะ เมื่อเวลามีแล้ว ก็นำไปไตร่ตรองส่องตั๋ว ผ่อตั๋ว เตือนตั๋ว อัตตาหิ อัตตโน นาโถ ต๋นแลเป๋นตี้เปิ้งของต๋น โกหิ นาโถ ปโร สิยา ก็ใผเล่าจะเป๋นตี้เปิ้งของเฮาได้ตลอดเวลา อัตตานัง โจทยัตตานัง จุ่งเตือนต๋นด้วยต๋นเอง วิถีชีวิตเฮาต้านตังหลาย ก็จะก้าวไปสู่จุดประสงค์และเป้าหมาย แต่ละวันแต่ละโอกาส เฮาต้องเหนื่อยหลายสิ่งหลายอย่าง เปิ้นว่ามิตรภาพไม่เหนื่อย ผิดใจกันเหนื่อย จริงใจไม่เหนื่อย เสแสร้งก็เหนื่อย สร้างมิตรไม่เหนื่อย สร้างศัตรูก็เหนื่อย เอื้ออาทรกันไม่เหนื่อย เห็นแก่ตัวก็เหนื่อย ตรงไปตรงมาไม่เหนื่อย ซักซ้อมก็เหนื่อยนะ ชักช้าก็เหนื่อย ยิ้มง่ายไม่เหนื่อย โกรธง่ายก็เหนื่อย ตามหน้าที่ไม่เหนื่อย ทำงานเอาหน้าก็เหนื่อย เจ็บกายไม่เหนื่อย เจ็บใจสิเหนื่อย อันเนี้ยหลักธรรมตี้เปิ้นว่าไว้ ก่อนนำรายก๋านจากต้านไปก็จะได้เน้นย้ำหื้อญาติโยมได้ฟังแถมกำนึ่งว่า พัฒนาต๋นตั๋วอยู่ตลอดเวลา ต้องมีหาความฮู้ ความสามารถ ความฉลาดหื้อดี หาความสามารถหื้อดี ความกึ๊ดหื้อดี ประพฤติต๋นตั๋วหื้อดี จิตใจ๋ดีๆ อย่างหื้อใจ๋มีคุณธรรม เปิ้นว่าน้ำเพชรตี้ว่าใสๆ ต้องสร้างน้ำใจ๋หื้อใสผ่องแผ้วไปต๋ามลำดับ เพราะฉะนั้นรายก๋านธรรมะรับอรุณเจ๊าวันจันทร์ วันศีล วันพระ เดือนเก้าเหนือดับวันนี้เนาะ เดือนเก้าเหนือดับวันนี้ แรม 14 ค่ำ พร่ำว่าเป๋นวันตี้ 1 กรกฎา นับแถมบ่กี่วันก็จะเข้าวสา ญาติโยม แถมกี่วันก็จะเข้าวสาแล้ว วันตี้ 1 กรกฎา สาธุชนสะดุ้งตื่นมืนต๋า ทำภาระธุระส่วนตั๋ว เข้าห้องน้ำ เข้าห้องส้วมเรียบร้อย อาบน้ำอาบท่า บางท่านก็จะเดินทางไปหั้นไปนี่ กลับบ้านกลับจอง หรืออาจจะไปวัดไปวากั๋นเป๋นส่วนใหญ่ บางคนอยู่บ้านไปไหนบ่ได้สะดวก ก็สามารถฟังได้จากรายก๋านเสียงธรรมรับอรุณเจ๊าวันจันทร์ตี้ 1 กรกฎา วันพูกนี้ก็เป๋นวันอังคาร วันนี้มีงานหลายตี้ ฝั่งอำเภอป่าซางนี่ก็มีวัดกู่งูลืน ส่งน้ำ วัดป่าซางงาม ใจ๋เมืองป่าซาง วัดหนองเงือก นี่ก็งานส่งน้ำ ฝั่งอำเภอดอยหล่อ อำเภอจอมตอง สันป่าตอง แม่วาง หางดงนี่ก็คงจะมีหลายวัดนะ เพราะฉะนั้นก็ขออนุโมทนากับทุกท่านตี้มาร่วมกิ๋นร่วมตานกั๋นเนาะ ความดี ความงาม ความชอบ ความเป๋นมงคลทุกสิ่งทุกอย่างขอน้อมถวายครูบาอาจ๋ารย์ บอกเอิ้นเจิญจวน ยื่นปั๋นหื้อญาติโยมได้มีพลังแก่งกล้าสามารถในก๋านตี้จะก้าวไปสู่กิจก๋านงานอันเป๋นไปด้วยมโนสุจริตทุกๆ คนทุกๆ ท่าน ถ้ามีโอกาสมีจังหวะก็โทรศัพท์เข้ามาทักทายได้เนาะ ตี้ 0861875325 0861875325 เจ๊าวันนี้ถ้ายังบ่ได้ไปวัดไปวา หรืออาจจะไปวัดแล้วก็บ่ว่ากั๋นเนาะ เพราะฉะนั้นเปิดสายหื้อญาติโยมได้โทรเข้ามาเช็คสัญญาณอยู่ว่าอยู่จุดไหนโมงใด ขณะนี้ก็เวลาตี 5 40 นาทีเนาะ โทรเข้ามาเนาะ 0861875325 0861875325 โทรเข้ามาได้จะได้ทักทายอะหยังต่ออะหยังกั๋น มีโอกาสมา แต่ว่าได้มาบ่ได้อู้บ่ได้จ๋าอะหยังกั๋นกั๋นนะ โทรเข้ามาเนาะ 0861875325 ครูบาอาจ๋ารย์ตี้มาแต่ว่าก็โทรเข้ามาได้เนาะ หลวงพ่อท่านอาจ๋ารย์หลายรูปหลายต๋นนะ ตั๋วแทนก็ครูบาอาจ๋ารย์ตังเวียงป่าเป้าก็หลายรูป นายอำเภอป่าซาง นายอำเภอดอยหล่อ นายอำเภอเวียงป่าเป้าก็มากั๋นนะ อันนี้ก็ทุกคนทุกท่านมีจิตอันเป๋นกุศล ตั้งใจ๋ ตั้งตั๋วตั้งใจ๋กั๋นมาแต่เจ๊า บางท่านก็มาเถิงแต่เจ๊า ปี้น้องเมืองลี้ก็มากั๋นเนาะ เปิ้นไปวัดพระบาทตากผ้า ตี้เปิ้นมีงานสวดมนต์เจริญพุทธมนต์ สืบฮีตสามฮอยกับครูบาเจ้าสุพรหมญาณเถร เสร็จจากปู๊นเปิ้นก็ลงมาจ้วย มาจ้วยพระเจ้าท่านเพียวนี่ร่วม 10 กว่าท่านเนาะ ป้อลุงเปิ้นก็มานอนตวยคืนนึ่งเนาะ เปิ้นก็มาลุงป้อป๋าเนาะ เมืองลี้ เปิ้นก็มานอนตวยคืนนึ่ง อาตมาภาพก็ทำหั้นทำนี่ก็ขึ้นไปผ่อเปิ้นหลับแล้วนะ ร่วม 10 โมง 11 โมงเมื่อคืนของวันตี้ 29 อะนะ อันนี้ก็ถือว่าเปิ้นก็มาหื้อก๋ำลังใจ๋ทุกสิ่งทุกอย่าง พระเณรตี้วัดจ๊างก๊ำนี่ทำงานเป๋นทุกรูปนะ ทำงานกั๋นมาโดยตลอด ตัดหญ้า ล้างห้องน้ำ เผี้ยวหั้นเผี้ยวนี่เนี่ย เกี่ยวหญ้าหื้อควาย ตัดหญ้าหื้อควาย เจ้าอาวาสก็ทำเหมือนกั๋น บ่ใจ้อยู่บ่ดายนะ บ่ได้อยู่นิ่งเฉยๆ เนาะ ต้องทำงานนะ ก็ทำหื้อเฮาได้บริหาร บางคนก็หันไม้ก๊ำจะต๋าสี่อยู่ตี้ก๋างมณฑลพิธีเนาะ มันอันเป๋นไม้ตี้ว่าใจ๊มาเมินเนาะ อาตมาภาพตัดเมื่อปี๋ 45 แล้ว เป๋นไม้ก๊ำ ไม้คูน ไม้หนูน ไม้โจกเนี่ย บางคนก็มาถามตรงนั้นตรงนี้ว่าเป๋นจาใด เจริญปอน ครับ กราบไหว้สาครับท่าน ป้อบุญธรรม เถิงบ้านกี่โมงแต่ว่า เถิง 9 โมงครับ 9 โมงเมื่อคืนน่ะ ครับ เปิ้นไปแอ่วหั้นแอ่วนี่อยู่นั่นแหละ ไปแอ่วหาทางนั้นพระครูสมศักดิ์ แล้วก็แวะขึ้นดอยสุเทพครับ อ๋อ อันในครอบครัวเนาะ ครับ อันอู้เถิงก็ม่วนดีเนาะ แต่ว่าเนาะ ก็ม่วนดีครับ คนนักคนหลายดีเนาะ คนนักคนหลาย ก็เก็บขี้เหื้อขี้ฮากั๋นแล้ว ปอ 3 ทุ่มเหมือนกั๋นนะ ยังบ่ แต่ว่าก็มันต้องสะปะนี่ นักขี้เหื้อขี้หยัง นักล้ำเว้นนี่เนาะ นักอะ ก็จ้วยกั๋นไป มันหยังกั๋นไป ก็ยินดีโมทนากับป้อตวยเน่อ ครับผม อ้าว จะโมทนา ครับ ป้อบุญธรรม เจริญปอน แม่สายทองเนาะ อัน วันนี้บ่ได้ไปวัดอะ ครับ โมทนาเป๋นก๋ำลังใจ๋แม่เน่อ เจ้า เจริญปอนแม่เสา เจ้า ไหว้สาเจ้า อยู่ไหนเนี่ยแม่ อยู่บ้านอะ อยู่ป่างิ้วนั่นแหละ ป่างิ้ว เวียงป่าเป้าเนาะ เจ้า อันตะวาได้มาเนาะ มาจ้ะ บ่ฮู้ใผเป๋นใผ เออ ก็นึกว่าอาจ๋ารย์ให้หมดแล้วตอนนี้ เออ เตื้อเหรอ ตัดอกตัดใจ๋เรื่องให้หมดแล้วตอนนี้ อันพอดีก็มีคนตางปู๊นมาจ้วยพ่องไงกะ ก็มันก็สุดตี้หั้นน่ะเนาะ เจ้า คนมันนักเกินไปเนาะ นะ คนมันนักเกินคาด เฮานึกว่า เออ จะแป๋งหยังนักไป แล้วเกินพอดีก็เปิ้นบ่มาก็อายเปิ้นแถมเนี่ย นั่นแหละ มัน เออ เขาจะไปนั่งผู้หญิงหมอขาซะหน่อย ก็ยัง เออ ออกไปหั้นไปวัดหนองยาแหม อ๋อ ฟังท่านอนาลัยเนาะ เปิ้นแข่งก๋องเนาะ ตะวานี่เนาะ อ่า เปิ้นมีอันน่ะ เปิ้นมีสรงน้ำ เจ้า สรงน้ำเดิน ไปสรงน้ำ ไปเปิ้น ไปสวดมนต์ทำวัตรนะฮะ เจ้าปิ๊กอะ ตะวาน่ะ อ๋อ เถิงบ้าน 7 โมงอะอาจ๋ารย์ อ๋อ ปลอดภัยเหมือนกั๋นทุกคนเนาะ เจ้า ปลอดภัยหมด สบาย โมทนากับแม่เน่อ เจ้า เจ้า โมทนา อ้าว เจริญปอนแม่ศรีพันธ์ เจ้า ไหว้สาเจ้า ตะวา เอาวันหอมกับขนมจ๊อกไปตานตุ๊เจ้าตี้อยู่หั้นนะ เขาเอามาใส่ เอามาตั้งขึ้นโต๊ะขึ้นหยังเพลตะวานะ เจ้า แม่นขนมจ๊อก ขนมสาคู เอาหอมแดงไปตวยตุ๊เจ้า ต๋อนนั้นเปิ้นฮับเอาปั๋นปอนเน่อข้าเจ้า อันเต๋มใจ๋แล้วเนาะ เจ้า เต๋มใจ๋ ห่อขนมจ๊อกคนเดียววันค่ำ โอ้ย ดีใจ๋ คนนักซึ้งใจ๋ขนาด ต้านมหา อยู่จ๋นเปิ้นเมี้ยนแล้ว แม่ก็แก่บ้าน 3 โมง ฝนบ่ตกห้ามก่ะ เออ บ่ตก มันเฮาอะแห้งแล้งเลย ปุ้นมันฝนตกจุ่งดีแต๊ โอ้ เอาดีแต๊ มันยากเปิ้นทำแล้วก็ตึงฝนยอกแอ นั่นน่ะ มันอบมันอวน โอ้ย คนหลายหน้าหลายต๋า โอ้ย ต้านมหาเป๋าอิดเน่อ อีต๋อนเปิ้นหล่อเตียนเนาะ แต่มันบ่เป๋นระเบียบเท่าตี้ควรเนาะ เจ้า เป๋นหยังเจ้า โอ้ย คนมันนัก มันก็บ่ฮ้อนนะ ถ้ามันบ่ฮ้อน มัน นั่นตี้มันจะฮ้อนน่ะ เย็นน่ะ ถ้าอากาศฮ้อน ใจ๋บ่ฮ้อนก็ผ่านได้ดีอยู่เนาะ เจ้า อิ่มใจ๋ม่วนแต๊ม่วนว่า ดีใจ๋ ซึ้งใจ๋ขนาดเน่อ ไหว้สาเจ้า ได้จะไปไหว้พระเจ้า โมทนา แม่ศรีพันธ์บ้านโฮ่งเนาะ เจริญปอน จะไหว้สาเจ้าต้านหา ใผนี่ แม่ศรี แม่ศรี ฟังตะวาได้มาเนาะ เจ้า อัน ม่วน เจ้า โอ้ คนนักแต่นักว่าแต่ คนนักก็ม่วนใจ๋ ว่าเจ้าอาวาส เจ้า เจ้า โอ้ บุญนักบุญหนา แต่ว่านี่บุญลูกก็ทำบุญเนาะ น่ะ คนได้มาร่วมกั๋นทำบุญ คนได้มาฮู้มาหัน ได้มา เจ้า ลูกก็ทำบุญนี่ดีเลย เขาลูกทำบาปนะเจ้าว่านะ นั่นเนาะ เจ้า เป๋นโอกาส โอ้ เนี่ย แต่ว่านี่เจ้า แต่ว่านี่คนลูกก็ทำบุญแต๊ เจ้า ไหว้สาเจ้า โมทนานะ เจ้า ไหว้สาเจ้า แม่น้อยเหล่าเป้า เจริญปอน แม่จันฟอง แม่จันฟองเน่อ ได้ยินแล้ว อันติดแล้ว เออ เอามาใหม่เน่อ 0861875325 แม่จันป่างิ้ว เจ้า กราบไหว้สาเจ้า ต้านมหาเจ้า เถิงบ้านปลอดภัยดีเนาะ เจ้า เถิงบ้าน 5 โมงป๋ายหน่อยเจ้า ไปวัดก่อเนี่ย ไปอยู่เจ้า ก่ำลังจะอาบน้ำ เจ้า ว่าม่วนดี ม่วนดี เจ้า แต่ว่าแม่เอาสนอไปถวายนั่นน่ะ ต้านเนาะ หันเขาเอาอันขึ้นโต๊ะก็มีก่ะ แล้วก็ทาง เจ้า ห้องครัวก็ได้มีอยู่ เจ้า ตี้มันเป๋นไม้กะลัดแล้วมันใส่ซิกนะต้าน เจ้า มันมีสองอย่าง เจ้า เจ้า แม่ทำขายอยู่วันนี้ ตกอยู่วันนี้ โมทนากับแม่จันเน่อ เจ้า เจ้า ไว้โอกาสหน้าเจอกั๋นเนาะเจ้า เจริญพร แม่บุญปัน สบเตี๊ยะ เจ้า ไหว้สาเจ้า ก่ำลังลุกก่ะ เจ้า ไปวัดกั๋นไหมเจ้าน่ะ ไปจ้ะ ไปมกรา วันนี้ไปมกราเจ้า ว่าเถิงบ้านกั๋นมกค่ำแล้วก่ะ เจ้า 5 โมงแล้ว ไปแว่อันนั้นจ้ะ วัดพระธาตุ ได้มาหลายตี้ ม่วนงันสันเล่าเนาะ ตะวาเนาะ เจ้า ก๋านเรียบร้อยแล้วเจ้า ไปเนี่ย เจ้า เจ้า โมทนากับแม่จะ แม่อันสุทัศน์เน่อ เจริญพรเนาะ เจริญพร ติดละเน่อ ใผพุ้นเนาะ อ้าว โทรเข้ามาใหม่เน่อ 0861875325 เหลือแถม แม่หลวงสายฝน เจ้า ไหว้สาเจ้า เถิงบ้านปอแลงอะก่ะ ก็บ่ทันดีนะเจ้า ฝนตกห้ามว่าว่า บ่ตก จะตกตี้อันในตีนหั้นน่ะจ้ะ ตกแล้วในพิธีเด้อ เจ้า ในพิธีนั่นน่ะ โอ้ มันมีตี้นั่งแล้วน่ะ นั่นน่ะ มันนักแล้วอะ เฮาจะตั้งนักก็อายเปิ้น คือเปิ้นบ่ให้มาอะ เฮาจะตั้ง โอ้ ใจ๋แต่เลยนี่นะ คนนักแต่นักว่าไอ้จ้ะ ผู้หมวดชัยพรก็ปะกั๋น โอ้ คนเยอะจังเลย มันนั่งหั้นนั่งนี่ ถ้าบ่ถี่บ่ย่อยนี่ก็ต๋ามสบาย ต๋ามอัตภาพของใผของมันเนาะ เจ้า เพราะมันเกินความสามารถตี้จะฮับอะ เจ้า ปันกว่าตั๋วแล้วมันก็ ถ้าเฮาเกินนั่นเกินไปบ่มานี่ เฮาก็จะอายเปิ้นอันนี้ โอ้ อันนี้ขาดไหน ขาดปีนนอก นั่นกะ ก็เลยว่า เออ เอาตังในพระรามพ่อง เอาตังนอกพระรามพ่อง 1,200 ตั๋ว เอาเป๋นหลักอะ เจ้า ยืมวัดสะผูน้อยมาเป๋นเกือบปันน่ะ ของเจ้ามันก็เก็บออกมา เดี๋ยวนี้ได้เก็บเข้ากั๋นเลยเนี่ย เจ้าว่าเก็บเข้านั้น โอ้โห มันน่านี่ โอ้ ภูมิใจ๋แตน น่ะ มันอยู่ในวิดีโอ จะได้แจกแจงกับใผ ใผได้วิดีโอก็มาก๊อปเอาไงเนาะ เจ้า โมทนาแม่หลวงสายฝนเน่อ โมทนา เจริญปอน ใผนี่ โอ้ ไหว้สาเจ้า ต้านพระครู โอ้ อันกุเตี้ยต้านจังออก 96 ใจ้ก่อเจ้า แต่ก่อนออก 96 เนาะ สมัยพระครูไก่ เจ้า โอ้ ฟังต้านตลอด อันเมื่อเจ๊านี่ ลูกเจ๊าหน่อยเนาะ โอ้ เลยเปิดจ้ะ เลยเปิดไว้ วันนี้เปิ้นจะประเวณีวัดเนาะ โอ้ มาจับต้านพอดี ก็เปิด 96 เนาะ อันต้านตี้กรมเปิ้นว่า ลองฟัง 54 เลื่อนไปเลื่อนมา จับได้ต้านนี่ล่ะ โอ้ เสียงเหมือนตี้ได้ฟัง 96 นี่เนาะ แต่ก่อนออกบ่าย บ่ายเสาร์บ่ายติ๊ดแต่ก่อนเนาะ เจ้า โอ้ ต้าน เจ้าฟังตลอดอะ แต่ว่าต้านหล่อเตียนก่อเจ้า แต่ว่าหล่อเตียนตี้วัดนี่ก่อ โอ้ แม่เปิดเฟซบุ๊กก่อนนะก่ะ โอ้ เป๋นผามเปิ้นงามเนาะ ผามเสี้ยงตองไป 6,000 แผ่น 6,000 ใบ โอ้โห เปิ้นว่าหื้อเย็นดีเน่อ ฝนตก ชำระเหียหน้อยแต่ว่านะ ก็ช่วงพิธีใก้จะแล้ว โอ้ เทวดา เทวดาพรมน้ำมนต์ แม่หยังก่อเนี่ย เจ้า แม่จันดีเจ้า แม่จันดีในเวียงก่อ แม่หยังก่อ เจ้า จันดีบ้านไหนก่อ บ้านปะกล้วยสุพรรณเจ้า อ๋อ บ้านสุพรรณเนาะ สบายดีเหมือนกั๋นทุกคนเน่อ เจ้า สบายดีเจ้า โอ้ ได้ฟัง ได้จับพอดีอะ โอ้ ฟังเมื่อ 96 อะนะ หายไปเมิน ไหว้สาเจ้า ต้านพระครูเจ้า โมทนานะ เจ้า ไหว้สาเจ้า แม่จันดี บ้านปะกล้วย เจริญปอน สาธุเจ้า ใผนี่ อ๋อ แม่คำลิบ แต่ว่ามาเนาะ เจ้า อันตี้จอมหลอดไฟหยังแม่ เอาไปตู้ตั้งตี้เปิ้นกรรมก๋านน่ะเจ้า แต่ว่า วันเนี้ยเขาจะแยกจะหยังกั๋นเนี่ยก่ะ เจ้า แต่ว่าหลังจากแม่เขาปิ๊กแล้วก็เก็บขึ้นไว้ เก็บขึ้นไว้ ไปเผี้ยวขี้หายก่อน เออ อันตุ๊ลุงดอยบอกปิ๊กบ้านนี่นะ มันตางยากเนาะ ได้ปอน ได้แล้วหมดกั๋นแม่เนาะ เจ้า เจ้า ใจ๋แม่ก็แล้วหมดนี่นะ ปิ๊กกิ๋นนะ มานั้นไปตวยเปิ้น เจ้า จ๋ำนวนหลายคนได้ เจ้า แต่เขาก็ไปแว่วัดดอยสะเก็ดอยู่เจ้า อ๋อ ตี้บ้าน 7 โมงอะเจ้า บ้านนะ ฝนบ่ตกหำเนาะ เจ้า บ่ตกเจ้า ตังเวียงเนี่ยบ่ตกฝนนะ นั่น โอ้ เกมซองไปถวาย แต่เจ้ามื้อนั้นได้ถวายสักกำ เป๋นหยัง เป๋นหยัง คนมันนักเนาะ คนมันนัก อาจ๋ารย์มันยังว่ายังไปนั่งตี้เปิ้นนั่งนั่นยังไปถวาย ก็นึกว่าเปิ้นถวายงานก็ อ๋อ ถวาย เปิ้นนะเจ้า แต่ละต๋น แต่ละต๋นก็ เจ้า เปิ้นฝากก้าน้ำไฟหยังมา อาจ๋ารย์วรรณชัยก็มีหนี้ อาจ๋ารย์บรรยงก็มีหนี้ อาจ๋ารย์วันสมศักดิ์ก็มีหนี้ เปิ้นเข้าบ่ได้อะ เจ้า ของเจ้า เจ้าไปจอมตู้เมื่อกั๋นนั่นก็ไฟนะ เจ้า เจ้า โมทนากับแม่คำลิบเน่อ เจ้า ไหว้สาเจ้า เจริญปอน เอาละ ญาติโยมสาธุชนตังหลาย เวลาก็หมดลงพอดี วันพูกก้อยโทรเข้ามาใหม่กั๋นเน่อ พูกเมื่อคืนนะ วันนี้ก็เวลามันน้อย เปิดสายหื้อต้านตังหลาย 15 นาที วันศีลตวยเนาะ เจริญปอนแม่ปานี แต่ว่าฟังเปิ้นถ่ายทอดเนาะ ว่าฟังถ่ายทอดเนาะ ฟังวันค่ำเลย แม่ชื่อจันตาตวยเหรอ อ๋อ แต่ว่านะ ถ้าว่าอีแม่เอาไฟใหม่มือหนังมักติดวิทยุอะไร แม่ชื่อจันตาเอาบ้องบนหัวตวยนะ โอ้ ดี ดี ได้เนาะ ได้ มันไปต๋ามกระแสโลก สู่ชะต๋ารุ่นใหม่หรอ เออ แม่ฟังจ๋นจบ จ๋นเหลือเจปีรายการเลยกว่า อ๋อ มันจะเหมือนเรา แม่ไทยอ่อนคนได้นักแท้ คนนักแม่เอ๋ย มันของจื้ออีแม่ ใผไปเกณฑ์ได้อีแม่อะ อัน คนอยู่ใก้ๆ นี่กะ อ๋อ ได้ยินจื้อตั๋วเก่าอยู่เนาะ เออ ได้ยินหมด แต่ว่าฮ้องสองสามรอบก่อนเหรอ อ๋อ สบายใจ๋ เออ มาหาว่าอีเกณฑ์คนเดียวได้แม่ว่าอีเนาะ แม่บุญศรีเนาะ สบายใจ๋แล้วเนาะ เออ สบายใจ๋ ม่วนอกม่วนใจ๋แล้วนะ เต็มอกเต็มใจ๋ แม่ได้ทำบุญทำตานเนี่ย เจ้า โมทนา เจ้า โมทนากับแม่เน่อ หมดเวลาพอดี พูกเมื่อคืนก็โทรหากั๋นใหม่ เจ้า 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 โมทนา เจริญปอนโยมแม่พิจิตรา เป๋นประวัติศาสตร์นะเจ้า บ่ได้หัน ได้หันหน้า บ่ได้อู้ บ่ได้ มีคนเฮาเนี่ย โอ้ บ่ได้อู้กั๋น มีว่าเนาะ เป๋นมาม่วนแต่ม่วนว่าจากคนหลายเนาะ ได้กิ๋นข้าวบ่อิ่มบ่เต็มก็ โมทนา แม่อวนสันหิน เจ้า ไหว้สาเจ้า เออ นึกว่าไปวัดแล้ว บ่ไป จะไปผาเจาะเจ้า กิ๋นข้าวบ่อิ่มบ่เต็ม ได้ไปบ่ได้บ่เดี๋ยวนี้ สองสาม น่าจะเรื่องงานเหนื่อยกั๋นละเนาะ อัน โอ้ เตรียมดอกเตรียมหยังเนี่ย ถ้าจะบ่ตันเปิ้นน่ะ เพราะว่าวันนี้ก็วันศีลเนี่ยอะ เจ้า ศรัทธาจะมา เจ้า โอ้ จุ่มใจ๋เย็นใจ๋ เป๋นก๋ำลังใจ๋หื้อกั๋นเนาะ เจ้า โมทนา ฮะ ไม่อยากจะต้องเอาจื้อแม่อวนออกก่อน เออ เปิ้นเอาก่อนเหรอ เอาก่อนเลยนะ ตี้จริงครั้งแรกก็คือแม่จั๋น แม่จั๋นนั้น เจ้า เรือนใส แม่เดือนเพ็ญ ทิมหว่าง ชุดแรกนะ เจ้า แต่มันก็ไล่ๆ กั๋นหั้นเนาะ เออ เป๋นหยังแม่อวนคนงามเหรอเอ๊ะกะ อ้าว โมทนากับแม่เน่อ อ๋อ อันเจ้าหมู่จะมา มันไปหลายได้สองคันรถไปอะ หมู่สันหินเปิ้นจะมา เปิ้นเอาศพกับบ่ศพเจ้า อ๋อ งานขาวดำมีถึงสองตี้ กว่าบ้านสันหินก็มี บ้านเขาเจ้าคนนี้ก็มี มาเผาวันนี้กะ คุยก็มีอะ โอ้ อ้าว โมทนากับแม่ หมดเวลา เจ้า เจ้า หมดเวลาลงแล้วแม่เน่อ ใช่ซะ อ้าว ละญาติโยมสาธุชนตังหลาย ท้ายตี้สุดนี้อาตมาภาพขออาราธนาเอาคุณพระศรีรัตนตรัย คือพระพุทธ พระธรรม พระสงฆ์ หื้อมาอภิบาลประทานพร หื้อญาติโยมอยู่เย็นเป๋นสุข ปราศจากตุ๊กข์ เถิงสุขอันไพบูลย์ทุกคนทั่วหน้า พุทธานุภาเวนะ ธัมมานุภาเวนะ สังฆานุภาเวนะ พุทโธบังซ้าย ธัมโมบังขวา สังโฆ บังกายา อะระหัง บังเกสา อะระหัง พุทโธ นะโม พุทธายะ อายุ วัณโณ สุขัง พลัง